আই, দিদি খানি, দিদি, না, না, মি পান করে দিই, না, ও, খানা করে দিই। মোমবাতি নিয়ে আসো, মোমবাতি নিয়ে আসো। মোমবাতি নিয়ে আসো। হাবিরে উপস্থিত আছি, হাবিরে মোর গিরিউপা প্রণাম জানিয়া আজিকার আমার 62তম গীতিস্বামী গিরকর প্রয়াণ দিবস। এই দিবস উপলক্ষে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ, আসাম রাজ্যিক কমিটি, পরমেন্দ্রপুরী এ উৎসব এহান পালন করানি অর। তারও আমার প্রারম্ভিক অনুষ্ঠান সূচি অনুযায়ী আমার গিরকর প্রতিকৃতিত ফুল তুলসী, ধূপবাতি দিয়া সম্ভাষণ জানাইলতাই আমার গীতিস্বামী ফাউন্ডেশনর ডাঙরিয়া উপদেষ্টা গিরক শ্রীযুক্ত দেবানন্দ সিংহ গিরকে। এবং আমি অনুরোধ করব আমার বিশিষ্ট সাহিত্যিক মথুরা সিংহ গিরকরে ফুল দেনা আমি অনুরোধ করব। লগে আমার আছে অতিথি গিরক মণিকান্ত সিংহ গিরক, তারাই তো পুরিয়া আছে গো। মণিকুমার। মণিকুমার। হ্যাঁ, মণিকুমার সিংহ গিরক, তারও ফুল দেনা বুলিয়া অনুরোধ করব। লগে শিল্পী সুরেশ্বর সিংহ গিরকরে প্রতিকৃতিত মাল্যদান করা বুলিয়া অনুরোধ করা হয়। লগে আমার বিশিষ্ট শিক্ষাবিদ, প্রাক্তন শিক্ষক সুনীল কুমার সিংহ গিরকরেও মাল্যদান করা বুলিয়া অনুরোধ করি। তারপরে আমার মহিলা কবি তথা সাহিত্যিক কবিতা সিংহ গিরকরেও মাল্যদান করা বুলিয়া অনুরোধ করা হয়। তার পিছনে বিশিষ্ট গায়িকা বিজয়া সিংহ গিরকরেও মাল্যদান করা বুলিয়া অনুরোধ করা হয়। লগে আমার বনক, দেবেন্দ্র বনক, এরও মাল্যদান। আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম রাজ্য কমিটির সাধারণ সম্পাদক শিবেন্দ্র সিংহ গিরকে প্রতিকৃতিত মাল্যদান। আমার এবাকার আমার কার্যসূচি অনুযায়ী উদ্বোধনী এলালো আমার এ অনুষ্ঠান এহান আরম্ভ করানি অইতই। এ উদ্বোধনী এলাহানতে হয়তো নিশ্চয়ই বিজয়া কবিতা আহান তাই পাবো। কারণ এখানেও যে হ্যালো, হ্যালো। Hello, hello. এনে দে দিদি কীর্তন। না, না, ব্লুটুথ না, না, ইয়া করে। নষ্ট অসে বুললো। নষ্ট অসে বুললো, ফোন করলাম আরো। হ্যালো। দিয়া যাও, এরা পুরোই মনে ক্ষমা করে দিও, কারণ এলাহান শয্যাপরিণতি আজি এ দুর্গতি। এলাহান আমি মিউজিকও তেমন করেছু, আমি ব্লুটুথ কারেন্ট নেই, কারেন্ট নেই, কুদালা দিয়া যাও, এরা। ও, আমি মনে পুরোই ক্ষমা করে দিও। হ্যালো। শয্যা পৈনবতী আজি এ দুর্গতি দিলু নাই তরে আজিয়া, দিলু নাই তরে আজিয়া। শয্যা পৈনবতী আজি এ দুর্গতি দিলু নাই তরে আজিয়া, দিলু নাই তরে আজিয়া। মনে মনে কত আশা করেছিলু, মনে মনে কত আশা করেছিলু, প্রাণবন্ধু আইতই বলিয়া, প্রাণবন্ধু আইতই বলিয়া। আর আশা নেই মোবারাঙালো সিঙারে পরি সাতয়া, সিঙারে পরি সাতয়া। জঙে জঙে ফটো সিতারিয়া থাইতো, জঙে জঙে ফটো সিতারিয়া থাইতো, আশা হাবি বাইয়া গেলেগা, আশা হাবি বাইয়া গেলেগা। রাধায়ে তা বুলিয়া সখীরে ডাহিয়া শয্যাহানরে হমা দিলা, শয্যাহানরে হমা দিলা। বেঙিহানো নুকুলি শয্যা কামনে, বেঙিহানো নুকুলি শয্যা কামনে, যমুনাহানা বহেয়া, যমুনাহানা বহেয়া। কুঞ্জে কলম কলম মোর মোরে থইল আজি, আর নাহিল মোর কালিয়া, আর নাহিল মোর কালিয়া। মালতী সেনারে গোকুলে রাখলেস, মালতী সেনারে গোকুলে রাখলেস, তুমি যাইগা হাবি সালয়া, তুমি যাইগা হাবি সালয়া। হাজাসিয়া নুতা হাবিল যমুনা, হাজাসিয়া নুতা হাবিল যমুনা, বিসর্জনর কাজে সালইলা, বিসর্জনর কাজে সালইলা, বিসর্জনর কাজে সালইলা, বিসর্জনর কাজে সালইলা। হায়। না, না, তেই আগদা জিতইগা, তা মানে মাতিরিতা। হায় দে পরে, পরে। গোকুলানন্দ সাহিত্যর গজে আলোচনা। বা আরকা না তাই গোকুলানন্দ জীবনীর গজে আলোচনা। এতে গোকুলানন্দ সাহিত্যর গজে আলোচনা এহানাতে আমি যে যে কবিগাছিয়ে তার গজে কবিতা লিখে আনেছি, উতাই কই লগে এলা, যে গ্রামর বা যে গিরক ইয়ে এলা তাই, উতাই কই আলোচনা। বা জীবনী বা সাহিত্য বা মিলিয়া এখানে আলোচনা। তে, মি এপেই আর কথা খান উল্লেখ করা না করে না, আমার বিজয়া সুন্দর গিথানকে এই উদ্বোধনী এলা হিসাবে যে এলা দিল, এহান উদ্বোধনী এলা নাও। কিয়া বুললে, এলাহান বিরহ আছে। বিরহ থাকলে আর কোনো মতে উদ্বোধনী এলা না হয়। তে, বিরহ অনুরোধ করি, অন্য দিন এলা উদ্বোধনী হিসাবে এলা না। বিরহ থাকলে উদ্বোধনী। হ্যাঁ, অজ্ঞান ধারণ। এবার আমি বিজয়া সিংহ গিথানকরে গীতিস্বামী এলা দাদা দিলাম। হাই দে, ওরা অজ্ঞান আধারণ মা ভূমিতাই কতিয়ান। দিদি, এরা ধরে, আমি দইয়া দিই। আই দইয়া দিই, যা করো, এহান খানি। High, high, light, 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 এমনি ধরো। যা, যা, যা। তুমি থাকো, যা। হ্যালো। অজ্ঞান আধার মা। ডাঙর হইতা। মি করলু তা না, না, কুঙ্গ, অফ করানি কুঙ্গ। অফ করানি না লাগতো। ও। আজিকার অনুষ্ঠানত উদ্বোধন এলাহান পরিবেশন করব। এর ভিতরে আমার কর্মসূচি অইলতাই গোকুলানন্দ গীতিস্বামীর সাহিত্যর গজে আলোচনা, মানে তার গজে যেতা কবিতা যেতা লেখা আছে, তার কবিতা দেখে ওটা কি ওটা। তার মি পইলাই গীতিস্বামীর গজে কবিতা নিশ্চয়ই বিভিন্ন আছে, তার আমি অনুরোধ করব, তা আবৃত্তি করার জন্য। হায়। কাকা খেং খেং বুলিয়া চারতাতে কিয়া? খেং খেং বুলিয়া চার পারা। হয় মা। যে আজ এলাম, কারণ ওইটা বুলিয়া নাম নাই। তাহলে করানি জবরি না, সে লোক তাতে আমি। আগই দিল, আগই দিল। তাহলে আমি এবাকা গীতিস্বামীর গজে এলা আনতই, না আমার কবিতা কি শ্রীমতী আমি এলা আনবো। হ্যাঁ, হাই দে, দে, মিয়া হান দিন বাদে। এলা হান দিন বাদে। আয়, আয়, আকলে দিন। বাবা, নাই, নাই, বাবা, তো কি চাবি? কাপানি কুংগো? কাপানি না লাগে। সাহিত্য পরিষদর সাধারণ সম্পাদক শ্রীযুক্ত দেবেন্দ্র সিংহ। শিবেন্দ্র দা হুদ্দা মাইকে টোটো পারবো বুলে। কিয়া? লাইভহান দোসু হানতে। এহান দোসু। এহান আরো পরিষ্কার অইতই, ফ্যানর শব্দ নেই। হ্যাঁ? কিতা বলি? আজিকার সভার ডাঙরিয়া সভাপতি, আজিকার সভার উপস্থিত গীতিস্বামী ফাউন্ডেশনর উপদেষ্টা ডাঙরিয়া, আমার গীতিস্বামী সাহিত্য, আমার বিষ্ণুপ্রিয়া মণিপুরী শ্রদ্ধা করে জানাই, মথুরা সিংহ গিরক, এবং আমি হুরকাং হইতে যেবাকা স্টুডেন্টস ইউনিয়নে আসিলাং, ঔ সময়ত যে গিরকরে আমি দেখিয়া অনুপ্রেরণা পাসিলাং এবং এবাকাও পেয়া আসি। ঔ কারণে ডাঙরিয়া মণিদা গিরকরে পেয়া এবং আমার অনুষ্ঠান এহান এবং যতক্ষণ এতে আসিল, ততক্ষণ আর খানিক করে বুঝিল বরা বুলে, পয়লা আমি দাদা, সে করে না, আমি কোন তো 1980, 81 তো বাউতার আগে তো দেখিয়ার গো, দাদা, আজি আমি প্রায় 43 বছর হয়ে গেল। 68 তো। 1968 তো আন্দোলন। না, না, আমি দেখিয়ার দাদা। আমি দেহি, দাদা দেখিয়ার, 43 বছর হয়ে গেল। তো উত্তর আগে তো দাদা এগুলো আসছে। আমি দাদা, আমি আছে, আছে, আছে। উতার লগে লগে আমার, মোর ক্লাসমেট আমার সুরেশ্বর সিংহ, গিরক নিজেও টিচার আগো, এবং মিউজিকর টিচার আগো, গিরক আছে, এবং সুরেশ্বর সিংহ, তার মোর ক্লাসমেট গো। সুরগো হুদ্দা দেহেতা, কথাগো, সুর কোন দিন? সুরগো ইয়াতে সংস্কৃত টিচার গো, ও লাগেসে। আছে। আছে। বা, মরে না, যে আদে বা কালা দিরি। দেওয়াত লাগে। আমি যে মধ্যে এটা বোধ যদি পান করে পারি, হান্তে ঠিক ঔসাদে যেহেতু তেই শিল্পী আগো, মি 2011, মানে 10, 2011 নভেম্বরে এলা দুহানি করে থাকি। ঔ এলা দুহানি। এক, গকুল কৌয়া কুরাং থাইলে আমার নামে আইনে। গকুল কৌয়া কুরাং থাইলে আমার নামে আইনে। গরপাতি তোর নাঙে, তোর নারে গেইতনে। তোর এলা হুনিয়া যাই সজাগ অইলা সমাজে, তানুরে হে সমাজ এহান, তানুরে হে সমাজ এহান পালকরানির নিমাঙে, গকুল কৌয়া কুরাং থাইলে আমার নামে আইনে। তোর এলারে মেলে করিয়া মেল্লা সমাজ চেয়াই, জাতর সেবাই সেবারিহান পয়লা লয়াই লয়াই। ঘরে ঘরে গীতিস্বামী, পয়লা মানুষ সমাজসেবী, উঠে উঠে চেয়াই শুনিলে বসি, গকুল কৌয়া কুরাং থাইলে আমার নামে আইনে। রতনগতি গীতিস্বামী নীলমণি তি আমার, মান ইজ্জত মেল করিয়া আজি বিষ্ণুপ্রিয়া। গীতিস্বামী তোর ঘরে আমি নিঙালে হে বয়ার, আধার হাবি নিমুত করিয়া বেলির গথে পেয়া, গকুল কৌয়া কুরাং থাইলে আমার নামে আইনে, মিচাং মান্না অইয়া আমি ত্রিভুবন বসে। 2 নম্বরহান যেহান। আই গকুলাই এলা দেনা আমার নামে নামে। আই গকুলাই এলা দেনা আমার নামে নামে। বেলিয়া চৈনাঙ্গ হাতাত সমাজর ফামে ফামে। আই গকুলাই এলা দেনা আমার নামে নামে। বেলিয়া পুতি চৈচৈনাং হাকাত, চৈচৈনাঙ্গ হাকাত সমাজর ফামে ফামে। বর দিয়া দে তি গকুল কৌয়া, বর দিয়া দে তি আমি হাবিরে। বর দিয়া দে তি গকুল কৌয়া, বর দিয়া দে তি আমি হাবিরে। দেশর মিমাঙে তুলিক ইমারে, দেশানি এরিক অইলা আমারে। আই গকুলাই এলা দেনা আমার নামে নামে। সত্য ত্রেতা দ্বাপর লমৈ, কলির কলে সেং সেং নেয়ৈ। সত্য ত্রেতা দ্বাপর লমৈ, কলির কলে সেং সেং নেয়ৈ। গীতিস্বামী তোর গুণহান থাইলে সমাজ নামতৈ। তোর সানে রতন আগো যতন করে নিকালে, তোর সানে রতন আগো যতন করে নিকালে, ইথু দিয়া সমাজ এহান নুয়া করে জাগে, আই গকুলাই এলা দেনা আমার নামে নামে। স্থিতিও আছে সমাজ আমার প্রলয়র হুতে না মরি, স্থিতিও আছে সমাজ আমার প্রলয়র হুতে না মরি, মহাসভার মহারণে মহান মতি জ্বলন দি। জাল মাংকাং মৈগং দরিয়া লালফাঙার আজাদি, তোর ইমার চরণ ধুইয়া জাতর ফিরার কাকলি, আই তি আই গকুল কৌয়া, আমার লামেঙ্গ করি, সাধু বাবার এরে সমাজর কপট কুচা নেই করি। এ বিহানি মাঝে। আশা গিরিগিথানি, কোনোগই গীতিস্বামী গিরকর কবিতা যদি আনিয়া থাকে, এ ওয়াস্তে মি গীতিস্বামী গিরকর লেখা কবিতা দুহান দুহান তিনহান পাঠ করি। 1 নম্বর তাই, কীর্তনীয়ে কীর্তন করিয়া সমাজহান জাগিল, হুনেকুরাই হুনে হুনে জাগরণ আনিল। গকুল কৌয়ার সুরে নারে এলা দেনা অকরলা, এসাদে করে জাগরণী এলা মানু দিতে ফুলগা। পুয় কুঙ্গ নাগৈ কুঙ্গ বিষ্ণুপ্রিয়ার শতাব্দ, গোকুলানন্দ গীতিস্বামী নবজাগরণর থুরকুগ। সমাজহান নালিক বুললে ঘরে ঘরে এলা দেই, গীতিস্বামী এলা, জাগরণী এলা। এহান ছাড়া বিষ্ণুপ্রিয়া আর কোনো পথ নেই। জাগরণে আসল মন্ত্র, ঠাকুরর এলা আছে হাবি তন্ত্র, কৌয়াগর সানে উতা করে করে, গকুল কৌয়ারে গাঙে গাঙে বহে বহে। আর গকুলে ডাহে, গকুলে লৌরে, আনে বিষ্ণুপ্রিয়া অজাগ অই বুলে, প্রতিগুণানি কিয়া এল্লাই, খেতির কাম কিয়া বেল্লাই, ঘর গৃহস্থীত মিক্ষু নায়া, দলালর কামে হেইচিং অইলাই। গকুলে ডাহে, গকুলে লৌরে। জাগনে আজি জাগো বিষ্ণুপ্রিয়া, শিক্ষা দীক্ষায় বিভোর অইয়া, কমেইয়া, রূপা কামেইয়া, জগতে পালই ডাঙর অইয়া, না থাকে আর আদারে, লৌসিং হারিয়া, গোকুলে ডাহে, গোকুলে গোকুলে। এহানে মোর জবর হবা। আমার গোকুলানন্দ গীতিস্বামীগো সাহিত্য আসর এবাকা আর মুই যেতে আমার গীতিস্বামীগো আলোচনা, তার জীবনী বলতে না? কি দাদা? না, তার লেখা, তার কবিতা এগুলা, ওটার মধ্যে খালি পাঠ করলে হয়। তাই করেছে তার কবিতা। হ্যাঁ, ওটা তার লিখিত কবিতা। হাই, তার লেখা চর্চা করলে হয়। তার কবিতাই করেছে না। ওটা পাঠ করে শুনিলে হয়। High, high. তার লেখা। আমার অজয় পুত্রী। এবং গোকুলানন্দ গীতিস্বামী, তা হুদ্দা নবজাগরণ প্রবর্তক নাগই, তা সাহিত্যিক আগো। তে তা বাক্কা তা অনেক কবিতা তা লেখিয়া গেছে। আজি গোকুলানন্দ স্মরণে তার কবিতা আহান দুহান আমার বিশিষ্ট সাহিত্যিক মথুরা সিংহ গিরকে আবৃত্তি করে আমার একটু দাদা, উতার আগে বিজয় বারো এলা আহান দিয়া জিঙ্গা বুঝতে। এরে, গোকুলানন্দ গীতিস্বামীর তার লেংকরা আহান। ও, তে জিরিগা তা না। প্রোগ্রাম অইয়া। মাদান্ত প্রোগ্রাম বুলিয়া। ও আলো নাং না, তা জাগা জাগা দিদি গিয়া করোগা। হাই, উপে প্রোগ্রাম আহান থাই আজি নিংসা মাঙো। হ্যালো। কথা করেছে স্বামী, সুর দেছে তা পণ্ডিত মতিলাল ওঝা। এলা আমি তাই, কতিও কপা করিতা সেইতা বৃন্দাবনেহান। ওয়ান খুলে তা। কতিও হবা অইতাছেতা বৃন্দাবনেহান। কতিও হবা অইতাছেতা বৃন্দাবনেহান। রাধা কৃষ্ণর চরণ। বৃন্দাবন এহান। লেহা ফল বিশিষ্ট লেখক তথা মহাসভার বিশিষ্ট কর্মী ডাক্তার প্রভাত সিংহ গিরক আমার এই অনুষ্ঠান আয়োজনায় অনুষ্ঠান বক্তৃতায় তারা স্বাগতম জানাই। এবং আমার পরিবেশক বক্তৃতায় আমার কবিতা, গৌরাঙ্গ গীতিস্বামীর কবিতা, বর্ষা সিংহ গিরকে পরিবেশন। কারেন্টহান আছে না গো। মাছ বিগত কি? জাতি জাগরণর এলা, জাতি জাগরণর এলা, কালসাগরে বাহিল, কালসাগরে বাহিল পারর বিষ্ণুপ্রিয়ার নৌ, সাগরের তোড়ে বিষ্ণুপ্রিয়ার কাটিয়া দুঃখ ঢৌ। ডর নেই, ডর নেই, ঢৌ কাটিয়া সালইল নৌ, তরাক তরেই। ডাঙর হুরু জাত বিচার, জাত বিচারা, ডাঙর হুরু জাত বিচার, ও জাত বিচার, বউ বলন দেখিয়া, ডর না পেয় চলেই নৌগ জয় বিষ্ণু বুলিয়া। তনুবাবু, কীর্তিবাবু, দেবই ফিরালহান, বউ বলন হাত, বড়দেরতা যেই না গনিয়া বউ হান। ডর নেই, ডর নেই, ঢৌ কাটিয়া সালইল নৌগ তরাক তরেই। মাঝিগ মহেন্দ্রবাবু, কৃষ্ণদাস কেরাল, ধীরচন্দ্র নীল মুখার্জি, সামাল সামাল। নৌগর গুণ্ঠি রুদ্রবাবু, চৈল কৃষ্ণকুমার। ফাল্গুনী বাবুচাঁদ বিয়েল যুব বৈঠাদার। ডর নেই, ডর নেই, ঢৌ কাটিয়া সালইল নৌগ তরাক তরেই। মাদইগাঙর প্রথম যাত্রী যাদব মাস্টার, কাঞ্চনবাড়ির গদিয়া সিংহ, আলহালির তা আর মাধবপুরে ডরিতারা ঘোড়ামারাত নেই, তিলকপুরে রংসেইতারা হদ্দর অদ্দ নেই। পার্বত্য না শেষ বনগ কাহির পথ আছে, গোকুলর এ হৃদি তক্তা পাতেরি আছে। বড়ি পাতল বাস না করব নির্ভয়ে চলিও, কাইতে লামতে সুবিধার কাজ সামালিয়া। গোকুলর যে রীতি তক্তা পাতে যে আসলে বদলাম তে, তক্তা আনু খায়। মোর মতে দিন না। 2 নম্বর, আরাকা বলে যায়, উঠ ক্ষত্রিয় সন্তান, শঙ্কর জয় ভগবান, বিষ্ণুপ্রিয়া বৌহানে ককৈল আকতা নানি মেঘালা। দুঃখ রাতির শেষ আনা, ক্ষত্রিয় ভাগ্য দুহানা, লুকুলির নুঙি পা বেলিহান, অদিন আকদিন সুদিন, আমার বোপাই যেদিন, লক্ষ্য কাপ করিয়া মালকরে পেইলা, ঘরে গিয়া তানু মালকরিয়া থাংন, পাঁচগই মান্নাকো বাটিয়া খেইলা। রাধা চক্র তলে দিয়া, গোসাত লক্ষ্য মাছ থইয়া, ফুচির কানে থালির পানির চেয়া। কৃষ্ণই বৈকুণ্ঠ রহিল, মাছ দুখ করিয়া ফেলল, ধন্য ধন্য জগৎ বুলিয়া, আজি একদিন চেইতা, অদিন পরে ভাতা, লক্ষ্য কাপ করিয়া ভাগ্যলক্ষ্মী পানার দিন। ফুটির টুটির ধরিয়া ইমার বুড়হাত করিয়া, থানার দিনহান নাইসে সেই এদিন। রুহি রাধা চক্রগ গজে এতটা মাছগ, জ্ঞান অহান পানিহান, লেরিকহান থালিগ। রুহি চক্রগর ভিতরে যে একতা লক্ষ্য বুঝাইতে, শাস্ত্রজ্ঞানে নড়িয়া মুর্গ, পেই ভাগ্যলক্ষ্মী বুঝিয়া কুঙ্গ। কুঙ্গ ধান আততা অর্জুনর বংশধরগ, কৃষ্ণই উঠ বুলিয়া রহা কই কুঙ্গ, লক্ষ্য কাপ করিয়া ভাগ্যলক্ষ্মী বদনিয়া, জানুই অর্জুনর বংশগ। হিংসা নিন্দা বেলিয়া হাবিয়ে আত্মা অয়া, এই ভাগ্যলক্ষ্মী পাতিয়া, ভাগ্যলক্ষ্মী পেলে হাবিয়ে পাতিয়া দিবে, গোকুলরে রাখতে হতো। এরপরে রাজাঘাট মাঝে মধ্যে এটা নিয়ে আছে তার। উহার বড় দুঃখ আছে, দেখা যাচ্ছে যে আছে। ও আমার মীমাংসা আছে তার। মীমাংসা চলাচলি করে দিয়া, ওর মাঝে থাকে যে একতা, এটা নিয়ে থাকে, একতা বিমল। ভাগ্যলক্ষ্মী পেলে হাবিয়ে পাতিয়া, এবারে সিঙ্গারি জয়ন্তী আঙ্কুলাতা। ওরে রমন দা আছে। তোমার আয়োজন করেছিলাম। এবারে আমি দেখবো, তাই, মানে, রোহিণী, রোহিণী যে রোহিণী, রোহিণী, এরা কাঁদবো। ভাগ্যলক্ষ্মী পেলে হাবিয়ে পাতিয়া, উঠো উঠো রাজার গাঙ, উঠো উঠো মাদই গাঙ, আটটা গতি গুঞ্জিয়া থাইতাই, উঠলা কাছাড় প্রতাপগড়, পলাশর মামের গরবাগুলো আপু ভালো আছে। আজ আমাদের একটা অনুষ্ঠান চলছে, সেই অনুষ্ঠানের লাইভ ভিডিও দিচ্ছি। ও, তোদের ওখানে 6টা বেজেছে, আমাদের এখানে 5:30 বেজেছে। হ্যাঁ, 5:30। ঠিক আছে। দলাদলি বেড়াবেড়ি হাবিয়ে কন্নাকন্নি করে, নাইলে আমি মানুর মান নেইলাম। রাজার গাঙ, মাদই গাঙ যেতা, বাপক আগর জীবু যেতা, তগাল তুলিয়া আমি ভালো আছি। পুরাণ নিকালিয়া চেইতে, গাঙর হুটু বিচার দিতে, কারেও কুঙ্গই জিনিস এতা নেই। রাজার গাঙ, মাদই গাঙ বেলেই, হাবিয়ে বিষ্ণুপ্রিয়া বুলেই, আমি হাবি ক্ষত্রিয় সন্তান। জাতি হিংসা বেলা বেলেই, নিঙল অঙ্গনা আংনি করেই, নিঙল আংনা আংনি করেই, আত্মা অনির এহান উপায়। খেইলে পিলে যাত্রা যারগা, প্রায়শ্চিত্ত না করেরগা, কার গরেতে বুদ্ধিয়া পানি দিতাম। জলতে খেয়া বাস্তা বললাম, নিজে নিজে ব্রাহ্মণ অইয়া এহান কি অন্তান। ঠিক আছে। ওই শুধু একাই রয়েছে। না, না। যাদের পছন্দ হবে ওরাই তো দেখবে লাইভটা। যাদের পছন্দ হবে না সে লাইভে চলে আসবে না, তাতে আবার কি? এটি তো আমার কর্তব্য, কারণ আমি সাহিত্য নিয়ে জড়িত, সাহিত্য চর্চা করে থাকি, তাই আমি এগুলো প্রোগ্রাম আমি শেয়ার করে থাকি। দেখতে পাচ্ছ তো, এটি সাহিত্য পরিষদের অফিস, যে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ। আক্রমণ করেছিলা। আবেদন করে আক্রমণ করেছিলা। তাছাড়া তো আমি তো গান গেয়েছি একটু আগে, দুটো গান গেয়েছি, একটা গ্রুপ মানে আমি আর আরেকটি অন্য একজন আর আমি, আর শুধু আমি একা একটা গান করেছি। এটা একটা অনুষ্ঠান, কবি সাহিত্যিকের মৃত্যু দিবস পালন হচ্ছে। আমি তো সাহিত্য চর্চা করে থাকি, তাই এসেছি আমি এখানে। দেখিয়া কানা মণিপুরী, দেখিয়া দেখিয়া না দেখলা, বুঝতাম দিতে, বুঝতাম দিতে বুঝ না লইলা, তৎপর ইয়া লইলা। পয়সা নেই, পয়সা নেই, নিজে, পয়সা নেই, নিজে। ঠিক আছে, তুমি একাই আছো তো, আমি দেখতে পাচ্ছি একজন জয়েন করেছো, শুধু তুমি। মনে কিতা দেনার কাজে লুইয়া, পরে দেখলে মাতুরি মারা, লুইয়া মনে খারাপ কিনা করে। দেশে দেশে ঘুরিয়া কত কানাপার এলা দিলু, হুনিয়ারতা নিকুলিয়া বিচারর মানু নেইলা। মিয়াঙেতে কিয় বুলিয়া আকুয়ো সৌনা সাকল্লাই, সুনুকালে আতে লাগিলে চাং আগুলা। তো হুঁশিয়ার কর, হুঁশিয়ার করতে, হুঁশিয়ার তাইলাই, গজব গোসা করতে দিন না পানো, আবি কা। এতে, এরপরে ওরে আর মুক্তিয়ার বৈশাখে বিচার করেছে, ভালো একটা প্রতিপালন মাত্র, প্রতিপালন করে। উল্টা বিচার করলে মুক্তিয়ার, উল্টা বিচার করলে মুক্তিয়ারি, মুক্তিয়ারি নয় সাধের কথা, দূরদর্শিতা নেইলে। কিতা বারো উল্টা বিচার করলে তাতে, দাদা মুক্তিয়ারতে হানতে না পেয়া, মুক্তিয়ারতে হানতে না পেয়া, কিন্তু এরু বস্তু পেলু, কেউ লিখছই বুলি পেলে, লিখছই আর আজ আমি না আমার একটি উপন্যাস এখানে জমা দিয়েছি। সেই উপন্যাসটি সাহিত্য পরিষদের তরফ থেকে ছাপানো হবে, প্রকাশ করা হবে। সেটি আজ আমি এখানে দিয়েছি, জমা করেছি। মঙ্গল রূপ এসকা, জাতর মঙ্গল আস বসন্তে, ফুলে ফুলে আজি সাঁতরিতই, এহানতে আর ফুয়া লাগিয়া বসন্তে। কালে কালে নানান দেশর মাঝে সাঁতরিয়া করে লইয়া কি লইয়া, বিষ্ণুপ্রিয়া তৃতীয় লীলা এসপার পঞ্চেয়া দিয়া। কিন্তু এসপার মূল বিষ্ণু ভগবান, তার কৃপায় আজি আগেই তাই সাতই কই, আগেই কই, সাতই কই, মুখে কই, 37,000 মনে হয়, 37, 36 ওয়ার্ড হবে উপন্যাসটি, আমার লেখা উপন্যাস একটি। জমা দিয়েছি আজ সাহিত্য পরিষদে। যে সময় অবশ্য কলকাতা পড়িয়া কাটতে। অজ্ঞান আধারে মা, অজ্ঞান আধারে মা ওখানে পরিষ্কার করা এবং ওখানে মিনিংহান অজ্ঞান আধারে মা ভূমিকায় মা বলে না জানি, সবে মা বলে। আধারর মা, আধারর মা, সেম ওয়ার্ড। আধারর মা, সেম। আধারে মা, এবং শক্তি করে মাথায় লাগে। এবং আধারর মা বলে আমি কবিতা। আমি আগে তো আগে করবে। আধারর মা। সবে মা বলে না, মাথায় না। তোমার মা আছে, মা আছে, শ্রীময়ী বলে না। অজ্ঞান আধারে মা ভূমিকায় গতি, হেমাকাশি, অজ্ঞান আধারে গতি ভূমিকায়, উপাধি হাবিহা, জানিয়াছে কেন? না দেহেসি উতা, মাতিয়া করতাম কিতা, নিজর কাদা পেতা, যেটা আজি উতা। শুধু যাতে ডাঙর হইলা, ও, দিদি আয়। আয়, আয়, বই আয়। আমার দিদিমণি এসেছে, পূরবী দিদি। কতিয়ৌত লইলাংতা, আমি কতিয়ৌত লইলাংতা। কতরানি অহান পেয়া করে একেবারে আকা কতিয়ৌত লইলাংতা, আমি কতিয়ৌত লইলাংতা। এলা দিল মেমার ঠারলো, এই দিল খাইতা। বিষ্ণুপ্রিয়ার ঠারলো মাঝে নেই খুনানির ফল নেই গোটা। বিষ্ণুপ্রিয়ার ঠারলো মাঝে নেই খুনানির ফল নেই গোটা। বিষ্ণুপ্রিয়া জাতর ইমা ইন্দোলা সিদ্ধতা। আর আহর মাঝে দর্শনে না খাইতে খাইতে হাত পিতা। ধর্ম কর্ম হার পুয়ানি লেগেতে না এলা। ইমা ইন্দোলে হার না পিতা, শ্বশুরে হার না পিতা, লেগেতে না ফলতে পিতা। কতিয়ৌত লইলাংতা, আমি কতিয়ৌত লইলাংতা। কতরানি অহান পেয়া করে একেবারে আকা কতিয়ৌত লইলাংতা, আমি কতিয়ৌত লইলাংতা। ও, সৌগাই। আহা, করা, করা, হ্যাঁ। সর্দার না কই দরবার, সর্দার, সর্দার। একটা নৃত্য পরিবেশন হবে এবার। ও, মেত্তি গো পরিদ্দা। ফুলসিলা আগো দুগো কমলা। তুমি সালনি আনছিল, সোহান মানু। 3টা তা আছে। 3টা 15 আরম্ভ করলা তা করতে দিল। মানে ইমার সম্মানহান দীপুতে না করতে, মালিক বুলিয়া না গন্তারা, দুলবেটি বুলিয়া মাতে। মালিক বুলিয়া কথা মাতে ইমার সম্মান রক্ষা করানি, আজি তো করি ইমার সম্মান রক্ষা করানি, গর্বে। না, কয়টা পর্যন্ত মানে থাকবে, তাই বলে অতটুকু সময় দিতে হবে না আপুমণি, কারণ অন্যকেও সাপোর্ট করতে হবে তো। আমাদের অনুষ্ঠান চলতেই থাকবে, কতটা পর্যন্ত চলবে তা আমি ঠিক ঠিক বলতে পারবো না। শুধু একটা নৃত্য হবে এবার, সেই নৃত্যটি দেখে হয়তো চলে গেল যাবে, যদি মনে হয়। একটা নৃত্য হবে, ছোট ছোট মেয়ে দুজন নাচ করবে। ঠিক আছে, তোমার যদি লাইভ করতে হয়, যেতে পারো। কটা থেকে লাইভ হবে তোমার, আপু? না, দলা চাদর লাগাছু, দূরে। ভারতের বাগিচাকাশে তরুণ রবি এতদিনে উঠল বই। জেগে উঠো কৃষক মজুর ভাই। রাঙা রবির রাঙা কিরণ ভারতে রাঙায়। ভারতের স্থানে স্থানে রাঙা রাঙা ঢেউ খেলায়। ফুল ফুটে নানা জাতে রাঙা রশ্মিতে। ওই সোনার ভারতে, ওই সুখের প্রভাতে। মামির ঘরোয়া ব্লগ, আপু, কখন লাইভ করবে গো? জনতা বাতাসে মেঘ ধীরে ধীরে সরে যায়। বন্দে মাতরম সুপ্রভাতে ডেকেছিলাম হায়। তাতে আধার কাটে নাই, ভারতে আধার কাটে নাই। এবার জিন্দাবাদ বলে উঠো দেখি ভাই, মেঘের আড়ালে ওই যে দাবিতে পাইলাম। হাই, সৌগির নাচকা। সৌগির নাচাহান দেবো, তানজাও। হ্যাঁ। প্রিয় এবং আমার ডাঙরিয়া বসন্ত সিংহ গিরকে তার অনুষ্ঠান না, সাহিত্যচর্চা কাম বক্তব্য। আসলে যাই হোক, আমি আমার আজিকার এবার আমি যে বক্তব্য আলোচনা করি, তারও মি এবার অনুরোধ করতে চাই আমার সাহিত্য পরিষদর কার্যকরী সভাপতি ডাঙরিয়া প্রভাস কান্তি সিংহ গিরকরে। তার মূল্যবান বক্তব্য প্রদান করব, অনুরোধ করব। পয়লাই জাতীয় আদর্শ গোকুলানন্দ গীতিস্বামী গিরকর 62তম প্রয়াণ দিবসে গিরকর প্রতি শ্রদ্ধা নিবেদন করুরি, শ্রদ্ধাঞ্জলি কাত করুরি। আজিকার এ প্রয়াণ দিবস পালন সভার সভাপতি গিরক, মঞ্চে বসে আমার সাহিত্যিক মথুরাদা, মহাসভার কার্যকরী সভাপতি ডক্টর প্রভাত সিংহ গিরক, রিক্ত মিয়ান লাগিতা আজি মণিদারে দেখিয়া, মানে বহুদিন পরে আমি সাথে তুলে ইয়া আয়াসিলাম। মণিদার উপস্থিতি আমার আপিক মাত্রা আনন্দ দিল, মণিদারে আমি ভক্তি শ্রদ্ধা কাত করুরি। সাহিত্য পরিষদর সাধারণ সম্পাদক সুরেন্দ্র গিরক, মানে সভাপতি গিরকে তার দায়িত্ব আনছিল যে মূল্যবান বক্তব্য আনি দিয়া, ঠিক সাথে মূল্যবান বক্তব্য দিয়ে দিয়া লাভ পারলি। মানে কথা আনতো আমার ঠিক আছে, উপস্থিত হইতে আমি বাবা আনতো আমি লাগে ওখানে। পারমাণবিক জীবনী আলোচনার আমার সুনীল গিরক আছে, বারো আমি আর উত্তর আশা করি আসলে তাতে মথুরাদা কিন্তু কি বলতে গীতিস্বামী সম্পর্কে মি যত বক্তৃতা, বক্তব্য বা বিশ্লেষণ করেছি, এখানে তো নেটের প্রবলেম আছে, নেটওয়ার্ক প্রবলেম। তাই প্রোগ্রামটা কি ক্লিয়ার দেখা যাচ্ছে? একটু বলবে? আমি শিলচরে গীতিস্বামী ফাউন্ডেশন আরম্ভ করেছিলাম। পয়লাকার বছর মানে গীতিস্বামীর জন্মতিথি পালনে আমি মুখ্য বক্তা হিসাবে মথুরাদারে মেয়র গড়ুয়া ব্লক, আপু। নেছিলাম। কারণ প্রোগ্রামটা কি ক্লিয়ার দেখা যাচ্ছে? শিলচর শহরে যেতা মানু পুরোহিতারা জেনারেলি মিটিং আহান রাখে, ও মানু তাই গীতিস্বামী বলে নাউ চিনেছে। ওহান মোর বিশ্বাস, আমার সঙ্গে। আনতে মোর উদ্দেশ্য আনা, এমন মানু আগরে আমি এমন বক্তব্য আন দিও হইতো যাতে মাতবর পুলসিয়ে তাই গীতিস্বামী ও কুঙ্গ এহান চিনানি। এই উদ্দেশ্যে মি মথুরাদারে, মি মোর উদ্যোগে, মি ক্লিয়ার দেখা যাচ্ছে কি সেটাই জিজ্ঞেস করছি। মথুরাদা রানী নামনার বাবে বলিয়া মানে এলা, বক্তৃতা, হাবিতা মিলি আছে মানে আটকিতারা মথুরাদারে, মথুরাদা নাও আটকে। কারণ মিতে না আটকাসু, কিয়া বুলতে, মোর উদ্দেশ্য আন যে আন আছে। কারণ হান্নাপাসি মানতে, গীতিস্বামী বুলতে হান্নাপাসি সুখ করু, যে মানে। সুতরাং গিরকর সম্পর্কে পর্যাপ্ত হাব্বি বিশ্লেষণ, সময়ে সময়ে এলা, এহানর প্রয়োজনীয়তা হাব্বি দিক দিয়া। এখন আলোচনাহান তুলিয়া দিল, নিয়ামপারা সফল, মিও আজি, আয়াসুদা মিও, খানিকপারা সময় আনি মথুরাদা তো বুলিয়া। তাতে মি ও আলোচনা বা জীবনী তাতে মি নাও কিন্তু মানে কি, মানে কি, আমি বুঝতে পারলাম না। রিসেন্টলি কত বছর আগে তো শুনিয়ার তার জাতির জনক, জাতির জনক বুলিয়া তাই লাগেছি। মানু না ওয়াতি। এনা অনুভূতি আন অনুভূতি লাগে। এবাকার একদম রিসেন্ট মানু আগরে, আমি যে এসি ওনাকে, যে মানু আগরে জাতির জনক বুলিয়া ভাবনাম লাগেছি। ওপরে জাতির জনক বুলে, যাতে আমি লিখাত হইলা যে মণিপুরেত্ত আয়া হইয়া, সেই সেই নাঙ করিয়া, তারে এক করিয়া, সমাজ সংগঠন করিয়া, গুন্ডিয়া জাগরণ করিয়া সমাজে আমি যে করতে চলিয়া নিয়ে। উতা কারা হতে করিয়া থাইলা, এরে বিশ্বে যে আগরে ধরি জাতির জনক বুলিয়া থাইলা, আমার আগেকার মানু তার অবদান যেতা আছে, তাকে অস্বীকার করা নেই। তা বলিয়া, মি কিন্তু মানে, মি প্রকাশ করবো না। কিন্তু মি কারো না মাতুরি, কিন্তু যদি মাতানি কি আগে, তাহলে আসি আগে, যে আগে জাতহান প্রতিষ্ঠায় আইলাম, কি হইব আসি, মানে, গীতিস্বামী পর্যন্ত মাতানি, ইয়ে আছে। কিয়া বুলে, তাহলে মানু তাহলে আমার ঘর নেই। এবার খাই ভালো লেগে দিলা, বাংলা তো তোমরা গড়ে, জাতহান ফারহান বুলিয়া কোনো স্থিতি নেই, কালচার বুলিয়া স্থিতি নেই, জাত এহানরে আমার কালচার, আমার ঠার, আমার এতা হাবিল সজাগ করিয়া দেওয়া হলো, কোনো মাতে, বাকি অসুবিধা হওয়া না, কারণ কথা না কই। যেত মি ও ত্রিপুরা নাও যাবে, ঔহান বিতর্ক ঔহান থাইতই। আর এবাকা গীতিস্বামীর যে প্রভাব, গীতিস্বামীর যে অবদান সমাজে, এ অবদান এহানর স্বীকৃতি হিসাবে আমারতা কিতা করণীয়, পরবর্তী প্রজন্মর মানু হিসাবে আমারতা কিহান করণীয়। আমি এর মাঝে সফলভাবে করিয়া গিয়া বুলিয়া আমি নির্ণয় করি। আজি আমি ফাউন্ডেশনেত্ত করে নুয়ারলাং, ঠিক আছে, ওয়ার্কশপে মে আইয়া, যেহেতু সাহিত্য পরিষদর প্রেসিডেন্ট করে আসেন, আমি এই আগে প্রিয় হয়ে আসেন, আমি মনে করেছি, উনি আমি যে দাও, অবশ্যই খেলা হানো আছে, আমার সাংগঠনিক নানান কারণে কমইয়াও, তবে আমি পালন করিয়া এহানে ডাঙর কথা। কিন্তু আমি শিলচরে পালন করতে নাই, ঔহানে যথেষ্ট না। গিরক পুরা সমাজ আহানর ইয়ে। এবাকা বারোটি লইয়া আছে, মেহেরপুর লইয়া আছে, বিক্রমপুর লইয়া আছে, প্রতাপগড় আছে, লক্ষ্মীপ্রতাপগড় আছে। সারা সমাজ আহান জায়গা আছে, গৌহাটি আছে, আসামের বিভিন্ন জায়গা আছে। হাবি জায়গা করানি খবর, কিন্তু এবাকার পরিস্থিতি আমি যে আমি হারপাসু, মোরাং যেতা ইনফরমেশন আছে, আমি শিলচরে করিয়া। কিন্তু এমন আজি ফাউন্ডেশন অফিসে করলাম, ওই করা হইল পারা। এরপরে গৌহাটির দরকার লাগে। আমার মনে করতারা গৌহাটির আরম্ভ অসে, মোর জানা মতে 2005, 4 কি 5ত্ত আরম্ভ অসে। গৌহাটিত নিয়ামপারা সংগঠিতভাবে গীতিস্বামী জয়ন্তী করতারা, গিরকরে মিসিং অইতারা। এছাড়া তো ইয়া না উত্তর নিয়ামপারা দুর্ভাগ্যজনক কথা। আজিকার দিনে আনতে জাতীয় দিবস আহান হিসাবে আমারতা পালন করানির কথা। কিয়া বুললে গিরকর অবদান যতহান, আমি সজাগ অইয়া আজি আমার স্বাভিমান, আমার জাতিসত্তা, আমার ভাষা সম্পর্কে আমি চিন্তা করে পারিয়ার, ঔহানর এ গিরকর অবদান না। ঔহান চিনতে গেলে আজি জাতীয় দিবস হিসাবে জাগায় জাগায় ফামে ফামে আজিকার এনে জন্মতিথি এনে পালন করানির কথা, কিন্তু ঔ হিসাবে না অইয়া গৌহাটি ডিব্রুগড়, গৌহাটি আর গিরক আগই, রামসেনা। গৌহাটি গীতিস্বামী জয়ন্তী পার্মানেন্ট আছে, পাঁচত্ত করে, এবার জবরদস্ত করে, ট্রাস্ট নাম দিয়াও করে। এছাড়া আজিকালি আরো করেরতা, রামসেনা বুলিয়া আগো, তা করে না কিহান, লাম জাগায় জাগায় গিয়া করে না, যেহেতু তা গৌহাটি তাকে সেন্ট্রালাইজ করলে তে, গৌহাটির মানু গিয়ে হোক পারে, হাতে লাভ দেখা না। এই উদ্দেশ্যে তা কিহান করে, ফিঙ্গারত এক বছর করতই, প্রতাপগড় এক বছর করতই, বারাবণীত এক বছর করতই, বিক্রমপুর এক বছর করতই, সবাই করে, করে, এখানে পারা এফেক্টিভ, তার নিয়ম পারা, মেহেরপুর করিয়া গেছে আসলে। ঠিক আছে, জাগায় জাগায় জাগরণ আসলে করিয়া থাকলে এরকম প্রতিষ্ঠা আমি গণজাগরণে আমি আমরা করতাম, আমি করুনি, ঔ হিসাবে নিয়াদিকার কথা আমি নিয়াম না করুনি, যে গিরকর প্রতি আমার পরিত্রাণ বহুত কিছু থাকেছে। আমি এবার গিরকর জন্মতিথি হাবি জাগা পালন করানি থক, হাবি জাগা তুলতে হাবি লইয়া লইয়া অন্তত লইয়া কেন্দ্র করিয়া, পাথারকান্দি করলে পাথারকান্দি কেন্দ্র করিয়া, হাবি গান হাবিরে জানিয়া, বা বারামণি করলে হাবি বারামণি আনতে গিয়া, হাবি জাগা এই করলে না, আর সবাই আমি করবি। দুনিয়ার বিবেচনা করুরি, যেগুলো বিশেষ করে শ্রদ্ধাঞ্জলি জানিয়ে, বাকি এই তাই বক্তারা, তো যেমন পারা গুণানির প্রোগ্রাম আসানো, নিয়ে বক্তব্য করব। সগিরে নাচাহান দেবা। সগির নাচাহান দেবা। এবাকা আমার নুয়া সদস্য বহুদিন আগে না, তানুরে আমি অনুরোধ করিয়ার প্রতিনিধি মালনা প্রদান করে দেয়া। সুদর্শন সিংহ, ঝামেলা সুদর্শন সিংহ, বা প্রবীণ সিংহ এখানে। না, ফোন দিয়া মাঝে। নাচতে। ও, নাচতে। হাই দে, আহ, নাচতে। হাত দিয়ে নাচতে। এবাকা গীতিস্বামী জীবনীর গজে হুরকাং করে আলোচনা করতাই প্রাক্তন শিক্ষক সুনীল সিংহ গিরকে আলোচনা। গীতিস্বামীর তার খানি হাত মানে কোন ইয়ার? গীতিস্বামী তার কিতা আমার সমাজর কিতা উপকার করেছে, কিতা তার অবদান আছে, ঔহান সম্পর্কে খানি একটু আলোচনা করেছে। তার সমাজর প্রতি আমার কিতা, তার কিতা করেছে, কিহান অবদান আছে, ঔহান খানি। ডাঙর এগুলো কথা আমি সাদরে গ্রহণ করলাং। তবে প্রত্যেক বক্তা নিজস্ব ক্ষমতা জ্ঞান থাকে। ঔ ক্ষমতা অনুযায়ী তার বক্তব্য থাকব। সর্বমোট আপনার উপর আপনি দিয়ে যান। দাদাবু, মি লেখেছিলু জীবনী ঔহান, ঔপেই কবিতাহান দিলিস না। এপেই আসিল না। চানি, তাইলে মি কবিতাহান দিম। স্বামীর প্রয়াণ দিবস স্পিকার অফ আছে তো, ঠিক করে দিন। মাননীয় সভাপতি এবং সভাস্থ হাব্বিরে নমস্কার করি। গীতিস্বামী নিংশিঙে, গীতিস্বামীর সম্বন্ধে আমি তথ্য কম পাচ্ছি, তবে তার শ্রদ্ধার্ঘ্য হিসাবে পয়লা তার নিয়ে কয়া কবিতা পাঠ করব। সমর্পিত কবিতা। গীতিস্বামী নিংশিঙে। নিঙে নিংশিঙে হমা কাতকরুরি, হে সমাজ নিংপা, জ্ঞান কপেন্তা তোর কৃপা মিললেঙে ঔনাপা। জীবনহান কাতকরলে সমাজ জাগরণর সালেদে, গাঙে গাঙে লয়া লয়াই বুললে এলা দিয়া চারিবারাদে। হে গীতিস্বামী, তোর কোকিল কণ্ঠর নুংশি সুরে আহি মেললাং চেইচেইনাং সিত্রিবিত্রি এ অন্ধকারে। তোর অমৃত বাণীর ঙালে ইঙাল ঙালইল সমাজহান, দিক দেশ হাবিগদে হাবিরাং জাগিল হারৌপাহান। আষাঢ় মিঙাল মঙেদে নিকুলিল ইমাঠারর বেলিহান, আরতে নাথাইতই কৌলি গালি দলাদলি খেইনাপাহান। ইজ্জু কথালো হাবিরে দেহা দিলে দূরদৃষ্টির পথগ, মালেমহানাত আরতার লগে কিসাদে তুলিয়া থানা দুর্গ। ম্যাগাজিন পাসু আনার আধারে মানু পাঠ করানি। বিষ্ণুপ্রিয়া মণিপুরী আধুনিক সাহিত্যর জনক গোকুলানন্দ সিংহ এই প্রসঙ্গে কাঞ্চনবরণ সিংহই আর্জুনী মণিপুরী ম্যাগাজিনে যে তথ্য মাতিয়া গেছেগা, ঔহানর আধারে পর্যালোচনা করিয়া যৎকিঞ্চিৎ তার অধিকার। গোকুলানন্দ চর্চা গেলগা কত বছর অইল, গুয়াহাটি মহানগরী মৈবং রহেয়া খৌরাং করানি অর। 26 নভেম্বর গিরকর জন্মদিন এহানর উপলক্ষ করিয়া নিয়মিত স্মরণিকা প্রকাশক বিষ্ণুপ্রিয়া মণিপুরীর হাদিত গোকুলানন্দ চর্চার অকরাগ অসেতাই হিঙ্গালা। 1963 ইংরেজিত গোকুলানন্দর মরণর 8 বছর পিছেদে গোকুলানন্দর জীবনাদর্শ প্রচার করানিকা কতগ যুবক আগুয়া আহিছিলা। ঔতার মুখ্য উদ্যোগে আছিলতাই বিজয় সেনা সিংহ। কিসাদে প্রায় প্রত্যেক বছর আজিকেও রীতিহান পারা অয়া গোকুলানন্দ জন্ম জয়ন্তী এবাকাতে আজিকার দিনেতে প্রয়াণ জয়ন্তী পালন, উদযাপন অয়া চলেছে। হিঙ্গালাত ত্রিপুরার পতিত্রায় কবি অমর সিংহর উদ্যোগে উদযাপিত শ্রী গোকুলানন্দর জন্ম জয়ন্তী 1977 সালে। গিরকর সম্পাদিত পত্রিকা আহানাত পয়লা প্রকাশ অসিল গোকুলানন্দর আত্মজীবনীহান। শিলচর মহেশপুর অয়া 1968 সালে, গুয়াহাটিত 1982 সালে। আমার জনগোষ্ঠীর হাবিত্ত কমন ট্রেন্ডগ এপেই অনুসরণ করানি নাওসে। অর্থাৎ গোকুলানন্দর রকতর সম্পর্কিত কোনো গিরক আগো জন্ম জয়ন্তী উদযাপনর উদ্যোগ না নেসিগা। নেসিগাতাই তার আদর্শ বারো নীতি গ্রহণ করিয়া। যাই হোক, এসাদে পর্যালোচনা আর্জুনী মণিপুরী পত্রিকাত প্রকাশ অসে। তাতে দীর্ঘায়িত। আমি কিছু অল্প সময় ইয়াম সময় লেগাও, তার আজ বিশেষ করে এই পর্যালোচনা জাতির জনক কুমোর বা নানা সংগ্রামী সমাজর দৃষ্টিভঙ্গি কিহান, বিভিন্ন যুক্তিতর্ক আনেছি, কুঙ্গ জাতির জনক আজকে বিশেষ করে বক্তা গিরকে মাতের জাতি আহান, জনক আগ যেগুলো আছে, জনক শব্দগ বাপক এবং জননী হইল মালক। আনতে আমার হাতে জাত শব্দগ অর্থ আর আলাদা বুঝার আগে আমার বৃহৎ অর্থ তো রাষ্ট্র, রাষ্ট্র বিভিন্ন ভাষা গোষ্ঠী লইয়া জাত আহান, রাষ্ট্র ভাষা ব্যাপক অর্থ। যেমন ভারতীয় একটা জাত, যে ভাষা, যে ধর্ম, যে পূজারী হইয়া থাকা, কিন্তু ভারতীয়, হ্যাঁ, একটা জাত, এখানে রাষ্ট্রীয়তাবাদ। কিন্তু সাহেব, এখান তো আমার সংকীর্ণ দৃষ্টিভঙ্গিতে যেমন ধরো, বিষ্ণুপ্রিয়া মণিপুরী ভাষাভাষী, এ সমাজ এহানর, কাম সমাজ এহানর বাপকগ কুঙ্গ? যেগত বাপক আগ মালক থাকবে। আনতে বাপক আগ আমি পরিচয় দেনা লাগে। এহানর মর্মে সমাজর চিন্তাশীল মানুরা এহান চিন্তাধারা সমাজে আমি কারে বাপক নিংকরানি থক, এহান চিন্তাশীলে চিন্তা করতারা। আনতে তার মাঝে বহু বিতর্ক আইতই। আনতে ইতিপূর্বে স্বতঃসিদ্ধভাবে কপিল কীর্তনে তা গীতিস্বামী উপাধি ভূষিত। ওনার কারো আগে গ্রহণ করেছে। ওনার বিতর্কিত নাও গীতিস্বামী বলেছে। আনতে গীতিস্বামী গিরকে যেতা মাতিয়া গেছেগাতা ত্রিকাল কবি তো ক্রান্তদর্শী, মানে ভূত, বর্তমান, ভবিষ্যৎ তা দেহানি শক্তিহান আছে। কবি যেমন ভারত সংস্কৃত ভাষার মাঝে মহাকবি কালিদাস আছে, ব্যাসদেব দাস, তানু ভবিষ্যৎ আগে তো রাম জন্মানোর আগেও বাল্মীকি রামায়ণ কি করেছে? এহান আমার বিশ্বাস। এবং ব্যাসদেব দাসী তানু অনাদিকালেত্ত যেতা পৃথিবীর বুকে যেতা আদর্শ লয়া গেছেগাতা। আমি তার দিব্য দৃষ্টিলো দেখিয়া কাব্য এবং পুরাণর মাঝে কি করে যায়? ও শক্তিহান ক্রান্তদর্শী, কবি তো ক্রান্তদর্শী, তার মধ্যে ইয়া কি করে গেছে? আর ও শক্তিহান নরোত্তম দুর্লভং লোকে। এ মনুষ্য জন্মহান অতি দুর্লভ। উতার মাঝে কবি অনাহান আরকো দুর্লভ। কবি এতা ও বিশেষ গুণতা থাইলে কবি করো। আনতে এ গীতিস্বামী গিরক আছিল, তানুরাং ও গুণতা আছিল, আরো তানু সমাজে এ মিঙাল এহান আনে দেহিতা। তারও ও গিরকরে আমি চিরকাল নিংসিংয়া থাইতাঙাই। তানুরে শ্রদ্ধার্ঘ যত বছরে বছরে স্মৃতিচারণ করতাঙাই পাই। এবং তার যে সাহিত্য, সাহিত্যতা আমি কতিহান প্রচার আছে, লিখিত এবং সংগৃহীত তথ্যতা আমি নাপানি অভাব বোধ করি। যার কারণে আজিকার এ সভার মাঝে মাতানির তথ্য আমার অভাব। চুক্তিভিত্তিক খানি খানি কাগজ চিন্তা বিচারিয়াও না পেয়ারা। তো তার কাগজ নিজে জাগরণ হইয়া কালেকশন করা লাগে। মানে আমার নিজের প্রতিষ্ঠান। তবে আশা করিয়ার পরবর্তী আমি এ বিষয়ে এসাদে পালনর মাধ্যমে পেইতাঙাই। এমনকি এ কবি সাহিত্যিক এতাই যে আমার গীতিস্বামী আছে এবং সাহিত্য, সঙ্গীত, কলা বিভিন্ন সাক্ষাৎ বিভিন্ন সমাজ আহানাত যদি সাহিত্য যদি নেয়র, উতাইলে ঔমান সাহিত্য যদি চর্চা না করে, সাহিত্য যদি আগে উনানি না মনা, উগো সাক্ষাৎ উচ্ছবিষাণহীন পশু। মানে লেজ নেই পশু। মানুর আকৃতিহান আছে, কিন্তু তার ব্যক্তিগত জীবনহান পশু বুলেছে তা। হ্যাঁ, হ্যাঁ, পণ্ডিত ভর্তৃহরি মানে। সাহিত্য, সঙ্গীত, কলা বিভিন্ন সাক্ষাৎ উচ্ছবিষাণহীন পশু। অতি ইয়ে করে আমাদের এটা। তৃণং ন খাদন্নপি জীবমানঃ তদ্ভাগদেবং পরমং পশূনাম্। ও যে নর পশু যেতা, মানুর আকারে যেতা পশু আছে তাই, ঘাস নাহিতারা, ঔহানেই পশু তার ভাগ্যবান। যদি এ মানু তাই, নর পশু তাই যদি ঘাস খানা করতারা, তাহলে তে তুমি পশু তাই ফেল ঘাস না দিতে। এহান আর কি, কবি ওর মানে। ভালো যে আমার সমাজও, আমার নিজরাং তো করিয়া সাহিত্য প্রেম এহান আমার কম। কিন্তু ও সাহিত্য প্রেম আমার তা থানা থক, এরে কথা আনিয়া। নাহলে নিও, ও নরক সুখ নাই। সাহিত্য নাই না মনে হয়। হ্যাঁ, মরাও পশুত্ব হান্দেও তুলেতে সাহিত্য আমি পাকরানি, অভ্যাস করানি এবং শ্রবণ করানি, হুনানি, এলাও নিয়া আমি আনন্দ পানার ও গুণ থানা লাগে। আর সাহিত্যেই আমার চরিত্র গঠনর, সাহিত্যেই আমার অনেক ব্যাধি, মানসিক ব্যাধি দূর করে। এবং বিশেষ করে আমার সমাজহান যেতা সাংস্কৃতিক এলাহান আছে, এতার মাধ্যমে আমার এতা সমাজে এলাহান করলে, সাহিত্য সংস্কৃতি করলে আমার এরে অনেক নরা পানি এতা কমর, কমিয়া শূন্য সংখ্যক। কারণ আরতা ভবিষ্যতে সুযোগ পেলে গোকুলানন্দ গীতিস্বামী সম্বন্ধে তথ্য সংগ্রহ করিয়া গিরিগিথানির মুঙে উপস্থাপন করে পারতাঙাই বুলিয়া আজিকার কায় আমি মাতিয়া গ্রহণ করি। এহাদেগো যদি এলাহান বুলে আমি মনে পারি, তাহলে আমার বক্তব্য শুনে খুব উৎসাহিত করা পাবো। তাহলে যদি এলাহান যদি কোনো হায়া তাহলে পুরোপুরি মত না, কোনো পারা আনতে, পালে আনতে। আহান পারেরি, আহান অর্ধেক পারেরি। হাই, আছে, ওপরে আছে, লেখা আছে। আছে। হাই। আছে, আছে। হাই, খানি, হাই, দিলাম। ও, হাই, হাই, খানি বাংলাকে জিজ্ঞাসা করি। হ্যাঁ। মামাই পূজা দে, অজ্ঞান মামা, পয়লা লাইন।